พาสูแม่ไปเที่ยวเลย หือ ไปเที่ยวไสอีกบาดนี่ ข่อยเฮาก็มาแต่เมืองหิมะ คือสิไปอีกแล้ว แม่นแล้ว สูไปเที่ยวสูก็ไปแต่เจ้าของ แม่นอยู่ ไปก็ไปสองคนแต่กับบักบาส โอ้ เว้าอยู่นี่อยากไปเที่ยวอยากไปเลาะ เอามานั่งเบิ่งกันนะ หมู่เจ้าอยากไปไส มานั่งเว้าสู่ฟังกันนะ ไปไสเฮาล่ะเฒ่าโอ เจ้าอยากไปไสซั่นเฒ่าจุ้ย ข่อยทรงคืออยากไปภูเขานี่ล่ะ โอ้ ข่อยพันอยากไปทะเลซั่นเด้บาดนี้ คุณ บ่ทันได้ปรึกษาเขาเลย ผู้หนึ่งอยากไปภูเขา ผู้หนึ่งอยากไปทะเลแล้ว ถามข่อยไป บ่ได้ มึงต้องพาพวกแม่ไป บัดเจ้าของว่าซั่น ไปลิบลอลิบลออยู่หิมะพุ้น แม่นอยู่เฒ่าโอ แต่ว่าเกียก แต่ว่ากิ่ง เฮ้ย เออ เดี๋ยวข่อยปรึกษากับบักบาสก่อน ฮัลโหลบาส ฮัลโหล ตั้ม ว่าจังได๋ ม่วนสาวๆ นี่เขาอยากไปเที่ยวว่าเฮ็ดจังได๋ดีเฮา เอ้า กะวัดป่าท้ายหมู่บ้านเฮานี่เด้ พาลาวไปทำแม่ มึงออกไปทั่วเด้อ พาแม่สูพุ้นไป แม่มันกะเฮานี่ล่ะเฒ่าโอ เอาจังซี่ หมู่เจ้าอยากไปไส เว้าให้ข่อยฟังเบิ่งกันน่ะ ไปไสก็ได้ แต่ว่าพากูไป แม่น แต่ว่าต้องได้ไปภายในอาทิตย์นี้เด้ มาเขียวมาขอดข่อยคักแท้ ไปเชียงใหม่กันบ่ซั่น ไป โอ้ย ข่อยลืม ช่วงนี้เชียงใหม่ฝุ่นหลาย กะซั่นไปบางแสนบ่ ไป โอ้ย ไปนำซุหม่องอีหลีเนาะ เอาจังได๋ดีเฮา ลาวไปซุหม่องเด้บาส เอาจังซี่ ชวนลาวไปไกลๆ ลาวจังขี้คร้านนั่งรถ เอาซั่นบ่ เออ ไปบางแสนช่วงนี้มันคนหลายหนาแน่น บ่มีหม่องอยู่ เอาจังซี่ดีกว่า ไปภูเก็ตบ่เฮา ว่าแต่ว่าภูเก็ตนั่งรถไกลแท้เด้อ เมื่อยคือหยังนี่ ไปคือเก่า ลาวไปนำคือเก่าว่าบาส รุ่นนี้หยาบ เอาจังได๋ดีเฮา เอาจังซี่ ชวนลาวไปปีนเขา ลาวจังขึ้นนำบ่ได้ เอาซั่นบ่ เอาจังซี่ดีกว่า ไปภูเก็ต คันนั่งรถมันเมื่อย ไปนี่นี่ใกล้ๆ นี่เลยนี่ ไปปีนภูกระดึงดีกว่าเนาะ แต่ว่าขึ้นภูเขาสูงแท้เด้ ข่อยฮั่งมัก เจ้าไหวบ่เฒ่าโอ โอ้ย ไหวแล้วเนาะ ฟิตเปรี๊ยะ ฟิตเปรี๊ยะ พู้นแหล้ว ไปอีกบ่โยนี่ เอาจังได๋ดีเฮาบาส ลาวไปนำซุหม่องเลยเดี๋ยวนี้ ฮะ เอาสิบ่ เอานั่งเรือ นั่งเรือ ลาวจังไปนำบ่ได้ นั่งเรือไกลๆ เนาะ เออ เอาจังซี่ดีกว่า บาสเสนอว่าไปเกาะกูด มันจังน้ำใส แต่ว่าต้องนั่งเรือเข้าไปเด้ เฮ็ดจังได๋ล่ะบาดนี่ แม่ญิงโอลาววินเรือ เออ เฮ็ดจังได๋ล่ะบาดเฒ่าจุ้ยหม่องนี่ บ่เป็นหยัง บ่เป็นหยังเฒ่าโอ ข่อยดูแลเจ้าได้ ข่อยนี่ อสม. เก่า สรุปอย่าบอกนะว่า ไปคือเก่า เฮ้ย ไปเบิดซุหม่องอีหลีเหรอ หมู่เจ้าสองคนนี่เนาะ กูเบิดปัญญาละล่ะบาส กะสิได้พาลาวไปหั่นตั่ว กะสิได้พาลาวไปตั่ว ไป หมู่เจ้าสองคน ไปกะไปเกาะกูด เดี๋ยวไปเก็บของแต่งตัว หาอุปกรณ์หมู่เจ้าให้มันเรียบร้อย บิกินอกบิกินี่ เย้ สิได้ไปแล้วเฒ่าโอ สิได้ไปแล้ว ไปแต่งตัวสวยๆ เซ็กซี่ เซ็กซี่นะเจ้าเด้อ เออ ข่อยกะสิไปใส่ชุดบิกินี่ ยืนข้างกกบักพร้าว ของข่อยสีแดงพู้นเด้ ของข่อยสีชมพูเหมือนเดิม เอา สรุปอีก 3 มื้อเดินทาง หมู่เจ้าสองคนไปเตรียมตัว โอเคบ่บาส มึงเตรียมตัวไว้เด้อ เตรียมตัวเดินทางนำ เออ ตั้ม เออ แล้วเส้นทางนี้มันไปทางไหนวะ เอ้า เส้นทางนี้กะสิได้เข้ากรุงเทพฯ เข้าไปนี่ละ แล้วกะสิผ่านหม่องนี่ตั่ว ถนนหม่องพระราม 2 นี่ละ ฮะ มึงมาผ่านไสก่อตั้ม มึงมาผ่านไสก่อบังหัน เอา มันกะเข้าไปนี่ละ เข้ากรุงเทพฯ นี่ละ แล้วกะเลาะไปนำเส้นพระราม 2 ออกไปหั่นนะ กูบ่ไปแล้ว สูไปโลดสองคน สูไปเฒ่าจุ้ย กูกะบ่ไป ไปไสบ่ไป ไปเส้นพระราม 2 ไปโลดสูสองคน บ่อึดบ่อยากไปพระราม 2 มานี่ ไปเฮ็ดหยังบ่หันเนาะ เอา เฮ้ย อยู่บ่อยู่กะเปลี่ยนใจบ่ไปเสยว่ะ เออ ดีเว้ยเฮ้ย บาสมันบ่ไปล่ะ มึงไปบ่ เฮาสองคนกับกู เออ คันไปเส้นนี้กูกะบ่ไปคือกัน แน่ เป็นหยังยังบ่อยากไปเส้นพระราม 2